여러분, 반이 날아가 버렸어요. 반쪽이 날아갔지만 자야죠. 어떡해요. 이게 저 몰랐는데 행운의 고양이 블랭킷이래요. 그래서 너무 귀여워서 저도 이 친구를 행운의 고양이 블랭킷이라고 부를 예정입니다. 여러분, 지금 텐트가 망가져가지고 아마 제가 방법이 잘못된 것 같아요. 가운데를 필 때 느낌이 들었던 게 뭔가 어긋났다. 결국에 부러지네요. 그래가지고 어떻게든 약간 붙인 것처럼 펴놔가지고 육각 모양이 나오긴 했거든요. 그래도 짐을 좀 최소한으로 안에 들이고 저녁 좀 먹어야 될 것 같아요. 오늘은 토리랑 테디 쉬라고 저 혼자 나왔거든요. 오늘도 역시 폭염경보라서 아까 낮에는 참 많이 덥더라고요. 근데 어느새 타프도 쳤고 날씨도 저물어 가니까 시원하니 괜찮은 것 같아요. 진짜 지금 플레음이 엄청 좋아요. 빨리 정리해보겠습니다. 모기가 생각보다 많아서 모기향 켜줄게요. 너무 무서워가지고 이렇게 한 바구니씩 갖고 다니거든요.
근데 맨날 갈 때마다 새 거를 쓰니까 이렇게 잘린 게 엄청 많아요. 그래서 이걸 어떻게 써야 되나 오늘 써볼까요? 아, 깜짝아. 사장님 안 계시는지 체크도 했으니까 불을 좀 피워볼게요. 오. 오케이. 나무 결을 넣어서 나무 결이 이거라도 좀 잘라가지고 좀 해볼게요. 이건데, 이건데요. 남들은 막 젓가락도 만들고 그러도 저는 안 되는지 모르겠어요. 손은 쪼개는 게 빠를 수도 있고. 이거나 해볼까? 여러분, 됐어. 촛불 하나로 성공할 수 있기를. 아이고. 자자. 얼른 빨리. 어떻게? 빨리. 나뭇잎을 태워서. 자, 나무에 붙을 수 있게. 자고 이렇게 살짝. 꺼져버렸어. 예. 자,
여러분 꺼져버렸어요. 아, 괜히 난리를 쳤네. 여러분 불이 너무 커. 제가 지금까지 한 모닥불 피우기 중에 가장 높은 불인 것 같아요. 진짜 잘해서 놀랍다. 이제 그러면은 이거 하는 동안 묵사발 만들고 숯이 되면은 숯불로 구워봐야 될 것 같아요. 뜨거워. 됐을 것 같아서 이제 먹어야겠어요. 기다리면서 한라산 한잔 할까요? 한라산 순한 맛이거든요. 순한 맛? 자, 레몬샷. 녹화를 했는데 영상하고 음성이 잘 녹화가 안 된 부분이 있어서 이렇게 나레이션을 한번 시작해봅니다. 시원한 묵사발로 기분 좋게 저녁 식사를 하고요. 소주 한 잔을 마시면서 정말 힐링 가득했던 것 같아요. 이제 2차 즐겨볼게요.
닭껍질 후라이드인데 코스트코에서 파는 거거든요. 진짜 맛있어요, 여러분. 제가 원래 오늘은 닌텐도를 하면서 건전하게 잠들려고 했는데 묵사발이 너무 맛있고 불고기가 맛이 없고 그러다 보니까 술이 술술 들어가더라고요. 2차까지 함께해요, 여러분. 짠! 아, 맛있다. 제가 다음 캠핑 때 뭐를 먹었으면 좋겠는지 댓글로 좀 알려주세요. 매주 색다른 음식을 먹으려고 하는데 뭔가 요즘에는 날씨가 더워서 그런가 딱 먹고 싶은 음식이 없더라고요. 맛있겠는데? 그러면 제가 그거를 먹을게요. 바람 많이 불어가지고 타투가 이렇게 뽑히는 것 같아요. 격정으로. 지금 요 라면 2개 중에서 고민하고 있는데 카레 컵라면이고 하나는 신라면인데 어제 술을 과감을 했기 때문에 이 신라면으로 먹겠습니다. 아유. No. 짜란! 신라면이 완성됐어요. 여기도 녹음이 되지 않아서 나레이션과 함께 같이 먹어볼까요? 김치 한 점 올려서 먹을게요. 아침에 진짜 배고프고 해장하고 싶었는데 매콤한 라면을 먹으니까 진짜 맛있고 잘 선택했다 이런 생각했어요. 닦이는 줄 알았는데 모기향이 녹은 거더라고요.
엄청 지독해. 우와! 나비야, 어디야, 어디야. 이거야. 우와. 그럼 우리 다음 연미 타임에서 만나요. 안녕.